앞으로의 교육은 변화하는 시대에 맞춰서 선생님이 직접 갈 길을 제시해주고 모두가 일체화된 교육을 받는 것이 아니라 학생들이 어릴 때부터 스스로 창의력을 가지고 자신의 길을 찾을 수 있도록 변해야 합니다. 어른들이 할 일은 다양한 경험을 쌓을 수 있는 수많은 콘텐츠를 만들어 놓고 아이들에게 직접 자신의 흥미와 재능에 따라 갈 길을 정할 수 있도록 유도하는 것입니다. 미래형 대학이라고 불리는 미네르바 스쿨의 교육 방식은 수많은 나라에서 다양한 학생을 입학생으로 맞아들이고 교수들은 각각 학생들이 원하는 장래와 수업을 위해 개인별 커리큘럼을 하나하나 작성한 후 그에 맞게 수업을 진행합니다. 적은 수의 선생님들이 많은 학생들에게 하나하나 일일이 개입하는 게 힘들기 때문에 다양한 컨텐츠를 준비하여 아이들이 동시에 동질의 맞춤형 수업을 받을 수 있도록 프로그램을 개발해야 합니다. 이러한 교육의 방향에 VR을 이용한 수업은 1인의 개별 수업뿐 아니라 다수의 협업 수업이 가능하며 다양한 컨텐츠의 적용이 용이합니다. 지금까지의 교실은 그저 지식을 아이들에게 주입해주는 장소였고 아이들의 주체성을 기르는 데 전혀 효과를 주지 못했습니다. 한 교육 전문가는 화장실에 가는 것도 허락 맡았던 고등학생들이 졸업하자마자 혼자서 모든 것을 결정하기엔 한 번도 가져보지 못했던 수많은 선택지가 부담스러울 수밖에 없다라고 이야기했습니다. 선생님과 부모님은 갈 길을 정해주는 것이 아니라 그저 갈 길을 여러 군데 만들어 놓고 아이에게 스스로 선택하게 하는 것이 바람직한데 그것이 저희가 꿈꾸는 바람직한 VR 교실입니다. 선생님 없이 아이가 스스로 지식을 얻고 다음 할 공부를 찾아 나가게 되는 그런 교실이죠. 하지만 아직 어리거나 공부를 하기 싫어하는 학생들이 많기 때문에 공부를 마치 게임처럼 재미있게 만드는 게이미피케이션의 효과가 필요합니다. 학생들이 공부를 싫어하는 여러 가지 이유는 먼저 앉아있기만 하기 때문에 좀이 쑤시고 집중이 잘 되지 않으며 게임과는 달리 눈에 바로 보이는 성취도가 거의 없기 때문이라고 합니다. 그렇기에 VR 공부 프로그램은 짧고 아이들이 게임처럼 즐길 수 있으며 한 프로그램을 끝낼 때마다 성취감을 느낄 수 있게 만들어야 합니다. VR은 북리얼리티의 약자로 사람들이 가상현실 속에서 책을 보다 직접적으로 체험할 수 있도록 설계된 저희만의 독자적인 교육 프로그램입니다. VR의 대표적인 세상에서 가장 오래된 수학책과 수학탐정 매키와 누팡의 대결은 스토리텔링형 상호작용이 가능한 가상현실 게임이며 자신이 직접 책 속의 주인공이 되어 퀘스트를 해결하고 문제를 풀어가는 자기 주도적 학습이 가능합니다. VR의 장점을 몇 가지만 말하면 시중에 있는 다른 VR 콘텐츠와는 달리 아이들이 어려워하는 부피를 가진 공간 도형을 실제로 눈앞에서 회전해가며 직접 이해하기 쉽게 보여주며 수학뿐만이 아닌 과학, 문학 등 여러 과목에서도 활용이 가능하므로 아이들은 이 VR 교육 게이미피케이션에서 재미와 뛰어난 학습 효과를 갖게 될 것입니다. 아이들의 창의력과 집중력, 그리고 문제 해결 능력을 길러주는 교실, 그리고 무엇보다 중요한 재미있는 수학 공부. 저희와 함께 만들어 나가요.